어떤 목사님께서 2016년도에 이 불안정 협심증으로 인해서 이제 심장 스탠드를 이제 시술을 2개를 받았어요. 그래가지고 이후에 이제 정기적으로 이제 의사의 진찰을 받고 또 처방약을 이제 준 것을 아침 저녁으로 이제 복용을 했답니다. 그리고 이제 할 수 있는 한 운동을 끊임없이 매일 하려고 노력을 했어요. 그래서 격렬한 운동은 할 수 없기 때문에 걷기 운동이 전부였지만 이것을 하루에 매일 1시간 정도 7,500보에서 8,000보 가량을 걸었답니다. 자, 이렇게 10년을 지내오면서 이제 약을 처방받고 운동을 하면서 지내왔는데, 그리고 나서 건강검진을 해보니까 뇌 심혈관 계통에서는 매우 건강하다라는 판정을 받았고요. 또 현재 연령대보다도 약 10년가량은 더 건강하다라고 이렇게 진단을 받았답니다. 여러분, 이것은 근본적으로 하나님의 은혜이지만 그래도 꾸준하게 약을 먹고 운동을 한 결과라고 생각되어져요. 10년 동안 심은 것을 건강이라는 열매로 거두고 있는 중요한 사례지요. 사람은 과거에 심은 것으로 현재를 살아갑니다. 지금 무엇을 심느냐 하는 것은 인생의 남은 시간을 살아가는데 결정적인 영향을 미치게 돼요. 선한 것을 심는 자는 선한 삶을 살아가고 악한 것을 심는 자는 악한 것의 열매를 맺으며 살아가게 되어져 있습니다. 우리가 잘 아는 야곱은 속이는 삶을 살아가다가 나중에는 본인이 속는 삶을 살게 되지요. 그의 형이 받을 축복을 가로채기 위해서 아버지를 속였습니다. 자신의 목소리를 감추고 형의 목소리를 내어서 목소리를 속이고 이제 옷을 속이고 심지어는 피부까지 속이고 음식을 속이고 결과적으로 눈먼 아버지를 속였어요. 그 결과 야곱은 일생 속에서 자기 자신도 많은 속임을 당하며 살 수밖에 없었어요. 아내도 자기가 사랑하던 라헬을 얻지 못하고 레아를 속아서 얻었습니다. 외삼촌 라반에게 품삯을 10번이나 더 속임을 당했고 무엇보다도 자식들에게도 철저하게 속았어요. 요셉이 애굽으로 팔려간 것도 모르고 정말 짐승에 찢겨 죽은 줄 알고서 평생을 슬픔 속에 지내게 됩니다. 속이는 것으로 심었을 때 속는 것을 거두게 되었어요. 여기에 비해서 요셉은 진실한 것으로 심고 진실한 것으로 거둔 대표적인 사람입니다. 형들에 의해 애굽에 팔려간 요셉은 이 보디발 장군의 집에서 종살이 할 때도 진실하고 정직하게 살았어요. 믿음을 심었습니다. 그 결과 그는 목숨이 위태로운 순간에 살 수 있었어요. 왜 그렇습니까? 그가 심은 정직과 진실이 그를 살린 것입니다. 하루는 가정 총무가 된 요셉이 시무하러 방에 들어갔는데, 우리가 잘 아는 내용이지만 평소에 요셉을 좋아하던 이 보디발 장군 부인이 요셉에게 추파를 던지면서 가까이 다가와서 아무도 없으니까 너와 내가 동참하자고 유혹했어요. 그럴 수 없었던 요셉이 급한 나머지 자신의 겉옷을 놓고 도망을 치잖아요. 입장이 난처하게 된 이 부인이 요셉의 옷을 증거로 대면서 요셉을 남편한테 고발합니다. 상황이 굉장히 불리하게 되었어요. 다른 사람도 아닌 장군 부인의 고발이에요. 장군도 자기 부인의 입장을 무시할 수가 없었어요. 부인의 체면을 살려주자면 사실 요셉은 그 자리에서 죽여야 했습니다. 노예 한 사람 죽이는 건 그리 어려운 시대도 아니었어요. 거기다가 옷까지 증거로 잡고 있었어요. 그런데 결과는 사형이 아니라 요셉을 감옥으로 보내는 것입니다. 여러분, 부인을 겁탈하려 했던 엄청난 죄를 범한 노예 소년 요셉을 왜 보디발은 죽이지 않고 자신의 감옥으로 보냈을까요? 왜 그랬을 것 같습니까? 보디발 장군이요, 사실은 요셉을 믿었습니다. 자기 부인보다도 요셉의 말을 더 신뢰했기 때문이에요.
요셉의 말은 거짓이 없고 언제나 정직하고 진실하다는 것을 알고 있었던 보디발 장군은 그 순간에도 요셉의 말을 사실은 믿었습니다. 정직과 진실로 씨를 뿌렸던 요셉의 삶이 위급할 때에 그를 구원할 수 있었어요. 만약 요셉이 정직하지 못했다면 아무리 나는 죄가 없어, 이거는 당신 부인이 나를 모함하려고 하는 거요 주장해도 그것을 인정받을 수 없었을 것입니다. 이처럼 사람이 무엇으로 심든지 그대로 거둔다는 이 말씀처럼 분명한 진리는 없습니다. 하나님은 이 법칙을 따라 인간을 축복하기도 하고요, 저주하기도 합니다. 따라서 누가 이 법칙에 얼마나 순응하며 얼마나 진실하게 응답하느냐에 따라서 인생의 승리자가 될 수도 있고 패배자가 될 수도 있습니다. 이 법칙을 어기고 승리할 수 있는 사람은 없어요. 이 법칙을 어기고 행복을 기대하는 것은 하나님을 업신여기는 것입니다. 이 법칙대로 열심히 살았는데 잘못됐다는 것도 있을 수 없습니다. 하나님은 업신여김을 받지 아니하시고 정직하게 응답하시는 분이세요. 하나님은 심는 대로 거두게 하십니다. 많이 심는 자는 많이 거두게 하시고요, 적게 심는 자는 적게 거두게 하시고 아예 심지 않는 자는 거둘 것이 없게 하십니다. 육체를 위하여 심는 자는 육체로부터 썩을 것을 거두게 하시고 영생을 위하여 심는 자는 성령으로부터 영생을 거두게 하십니다. 하나님의 역할은요, 자라게 하시는 것이잖아요. 심는 이나 물 주는 이도 중요하지만 정말 중요한 것은 자라나게 하시는 하나님의 은혜가 가장 중요합니다. 그러므로 하나님이 자라나게 하시는 은혜를 베풀어 주시기 위해서는 어찌됐건 우리는 뭐 해야 돼요? 심어야 하는 것입니다. 심지 않고 자라게 하시는 하나님의 은혜를 힘입을 수가 없어요. 오늘 맥추감사 주일은요, 이 하나님의 이 거둠의 법칙, 심음의 법칙을 확인하는 시간입니다. 씨를 심고 열매를 거두는 농사처럼 이 법칙을 잘 보여주는 것은 없어요. 오늘 우리가 많은 열매를 거두었다면 지난 시간 심은 것에 자라나게 하시는 이 놀라우신 하나님의 은혜가 있었음을 우리는 감사해야 할 것이고요, 돌아봐도 열매가 없었다면 우리가 얼마나 심었는가를 되돌아보면서 회개해야 할 것입니다. 또한 원하는 것을 얻지 못했다면 무엇을 심었는가를 좀 생각해야 하고요, 내가 원하는 만큼 얻지 못했다면 얼마나 내가 심었는가를 돌아봐야 합니다. 심는다는 것은 단순히 씨앗을 뿌리는 농사행위 이상의 영적이고 일상적 의미를 담고 있어요. 오늘 우리가 읽은 갈라디아서 6장 6절과 이 10절의 말씀을 통하여서 심음의 의미가 과연 무엇인가를 우리가 좀 생각하는 시간이 되었으면 좋겠어요. 여러분, 심을 때도 첫째로 때를 분별할 줄 알아야 한다는 것입니다. 농사를 짓는 사람들은요, 심을 때와 거둘 때를 잘 분별합니다. 적기에 씨앗을 심고 적기에 열매를 거두지, 어떤 것은 씨앗을 심을 때에 한 주간만 늦춰도 안 될 때가 있고요, 어떤 씨앗은 한 주간만 늦게 거두어도 안 될 때가 있습니다. 때가 정확해야 한다는 거지요. 이걸 잘하는 사람들이 누구예요? 농부들이에요. 아무리 급하다고 해도 농부는 이러한 것을 실수하지 않습니다. 이러한 것은 농사 짓는 농부만 해당되는 것이 아니에요. 남보다 앞서가는 사람들은 분명하게 무엇을 심을 것인가, 무엇을 거둘 것인가를 잘 분별합니다. 보통 사람들이 보기에는 아직 심을 때가 아닌 것 같은데도 그들은 심습니다. 그렇게 하기 때문에 남들보다 앞서가게 되고 세상에서 말하는 소위 성공한 사람들이 되어지는 거지요. 전도서 3장 1절 2절에 범사에 기한이 있고 천하 만사가 다 때가 있나니 날 때가 있고 죽을 때가 있으며 심을 때가 있고 심은 것을 뽑을 때가 있으며라고 말씀하고 있어요. 농사 짓는 모든 농부들은 씨앗을 심을 때에 뿌리지 않으면 거둘 때에 아무것도 거둘 수 없다는 자연의 진리를 잘 압니다. 그런데도 하나님을 믿는다고 하는 많은 사람들은 이러한 자연의 이치는 알면서도 신앙의 이치는 모르는 사람들이 많이 있어요.
농부가 씨앗을 뿌리지 않으면 거둘 수가 없는 것처럼 신앙생활하는 우리들도 믿음의 씨앗을 심지 않으면 아무런 열매도 거둘 수가 없게 됩니다. 그렇게 되면 농부가 1년 농사를 망치듯이 성도는 평생 신앙생활을 망치게 되는 것이에요. 그렇다면 여러분, 우리는 지금이 어느 때인지를 좀 아셔야 될 것 같습니다. 여러분, 심을 때입니까? 거둘 때입니까? 지금이 하나님과 교회를 위하여 심을 때입니까? 아니면 거둘 때입니까? 여러분, 지금 우리가 해야 할 시기는 어느 때라고 여러분 생각하세요? 분명한 사실은 지금 우리는 심을 때이지 거둘 때는 아니라고 생각되어집니다. 지금 우리는 합심하여 믿음의 역사와 사랑의 수고와 소망의 인내의 씨앗을 심어야 할 때인 줄 여러분 믿으시길 바라겠어요. 이 시기에 죽도록 충성하며 믿음의 씨앗을 심는 사람은 훗날 기쁨으로 단을 거둘 수가 있게 되지만, 지금 뒷짐 지고서 쳐다보기만 하고 땀 흘려 심지 않으면 훗날에 아무것도 거둘 수가 없게 됩니다. 후회하게 된다는 거지요. 우리 여기에 모인 우리 모든 사랑하는 성도들은 한 사람도 빠짐없이 이 시기를 놓치지 말고 부지런히 땀 흘리면서 심으시기를 주님의 이름으로 부탁합니다. 여러분, 오늘 우리가 돌아보면 사실 이렇게 편안하게 자유롭게 신앙생활하게 된 것은 믿음의 대선배들이 많이 심어 놓았기 때문 아니겠어요? 믿음의 선배들이 후손인 우리들을 위해서 눈물 뿌려 기도하고 목숨 걸고 충성하고 헌신하고 하늘의 보화를 쌓았기 때문에 오늘 우리가 그러한 믿음의 선배들의 덕을 보고 사는 것 아니겠어요? 우리는 선배들이 심어놓은 씨앗의 덕택에 열매를 거두며 사는 것이라는 사실을 잊지 말아야 할 것입니다. 물론 그동안 우리도 심어 놓은 것이 있지요. 전혀 없는 것은 아니에요. 그러나 그것은 아직 열매를 맺을 때가 아니라 지금도 자라고 있다는 것입니다. 열매를 맺으려면 여러분, 그 열매는 아직 멀었어요. 누가 그 열매를 거두게 될 것입니까? 우리와 마찬가지로 우리의 후손들이 그 열매를 거두게 될 것입니다. 그러나 반대로 오늘 우리들이 우리의 후손들을 위하여 믿음의 씨앗을 뿌리지 않으면 우리의 후손들은 아무것도 거둘 수 없게 된다는 사실입니다. 씨앗을 심는 사람이 없으니 당연하게 거두는 사람도 없지요. 우리의 후손들이 풍요로운 열매를 거두며 신앙생활을 하기 위해서는 우리의 믿음의 선배들이 그렇게 했던 것처럼 우리들도 생명을 다하여 하나님께 헌신하며 충성하며 눈물의 기도로 씨앗을 심어야 합니다. 이 세상의 보화를 쌓을 것이 아니라 하늘의 보화를 쌓도록 해야 한다는 것입니다. 그럴 때에 우리의 후손들이 여러분 우리의 덕을 보고 살게 되어질 것이에요. 이것이 저와 여러분의 사명이라고 저는 믿습니다. 둘째로는 무엇을 심을 것인가를 생각해야 돼요. 우리 속담에 콩 심은데 뭐 납니까? 팥 납니까? 콩 나고 팥 심은데 팥이 난다는 말이 있지요. 콩을 심으면 반드시 콩이 나지 절대로 팥이 나지 않아요. 무엇이든지 심는 대로 거두게 된다는 뜻인데 오늘 7절 말씀에 바울은 이렇게 권면합니다. 사람이 무엇으로 심든지 그대로 거두리라. 뿐만 아니라 우리 8절 말씀 같이 한번 볼까요? 시작. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 아멘. 여러분, 신앙생활하는 우리들은 이 말씀을 마음에 새겨야 됩니다. 육체를 위하여 심는다는 게 뭘까요? 로마서 8장 5절을 보니까 육신의 일을 생각하는 것을 말합니다. 하나님의 뜻과는 상관없이 자신의 판단에 의해서만 행하는 사람들을 말해요. 이러한 사람들은 자신의 삶 속에 예수 그리스도를 모시지 않을 뿐더러 하나님의 영인 성령을 모시고 살려고 하지도 않습니다. 하나님을 기쁘시게 하려고도 하지 않아요. 자기 자신의 욕심과 욕망을 채우며 살아갑니다. 이러한 사람은 선한 열매를 맺을 수 있느냐? 선한 열매 맺지 못합니다. 열매를 거둘 때에 이렇다 할 만한 것이 없어서 후회하게 된다는 거지요. 남들이 기쁨으로 단을 거두게 될 때에 아무것도 없으니까
눈물을 흘리게 되어집니다. 그러나 반대로 성령을 위하여 심는다는 것은 나의 생각과 의지가 아닌 하나님의 뜻과 하나님의 생각과 하나님의 방법을 의지하며 살아가는 것을 말합니다. 자기를 부인하고 주님만 바라보고 나아가는 삶을 얘기하는 거지요. 그래서 성령을 위하여 심는 사람들은 거룩하고 신령하고 영원한 목적을 바라보며 살아가게 되는 것입니다. 하나님의 영을 쫓아 하나님을 기쁘시게 하며 하나님의 기쁨을 나의 기쁨으로 삼는 것입니다. 절대로 자기 만족으로 생활하지 않아요. 자기 중심이 아니에요. 반드시 성경 중심이고 하나님 중심이고 교회 중심입니다. 그렇기 때문에 열매가 좋을 수밖에 없습니다. 성령으로부터 영생을 거두는 열매를 거두는 복을 받게 되어지고 주인의 즐거움에 이 잔치 자리에 함께 앉게 되는 놀라운 복을 받게 된다는 것입니다. 여러분, 저와 여러분들이 이러한 복을 모두 받게 되기를 주님의 이름으로 축원합니다. 자, 그렇다면 무엇을 우리가 심어야 되는가? 구체적으로 한번 말씀을 나누기 원합니다. 먼저 우리의 말과 행동과 습관에서 무슨 씨앗을 심어야 될까요? 감사의 씨앗을 심어야 합니다. 사도 바울은 범사에 감사라고 말씀했어요. 여러분, 범사에 감사라고 말한 것은 사실 우리가 범사에 감사하기가 쉽지가 않다는 얘기지요. 잘 될 때는 누구나 감사할 수 있습니다. 그런데 반대로 잘 되지 않을 때는 감사보다는 뭐가 나와요? 원망과 불평이 나오기 쉽습니다. 이것이 자연스러운 모습인데 성경은 그렇게 하지 말고 범사에 좋은 일이나 나쁜 일이나 언제나 감사라고 얘기합니다. 여러분, 감사를 심어야 감사의 열매를 거둘 수 있기 때문에 그렇지요. 우리의 말이나 행동이나 습관이나 결정에서 항상 여러분 어렵고 힘들더라도요, 감사를 심을 수 있기를 주님의 이름으로 축원합니다. 올 상반기를 지나면서 우리가 원하는 것을 거두지 못했다라고 원망하고 불평하지 마시고요. 우리 학생들은 열심히 공부했지만 1학기 성적이 그렇게 좋지 않을 수도 있어요. 사업하시는 분들, 사업도 내가 원하는 만큼 수익이 나지 않을 수 있습니다. 내가 바라는 만큼 건강이 좋지 않을 수도 있고 회복되지 않을 수도 있습니다. 그러나 사랑하는 여러분, 감사를 심을 수 있기를 바랍니다. 내가 원하는 것을 원하는 만큼 이루지 못했을지라도 여러분 돌아보면 그 위에 하나님이 주신 은혜가 더 풍성하지 않겠어요? 감사를 심으시길 바라겠습니다. 감사를 심을 때 더 큰 감사의 열매를 거두게 되면서 감사로 충만한 삶을 살아갈 수가 있는 것입니다. 두 번째는 무엇을 심을 것인가? 외적인 행위보다 더 근본적인 아름다운 동기를 심을 수 있기를 바랍니다. 7절 말씀을 같이 한번 보실까요? 7절 말씀 시작. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 아멘. 여러분, 여기 보니까 어떻게 속이지 말라고요? 스스로 속이지 말라. 이 말은요, 우리 인간의 본성적인 자기 기만을 지적하는 말씀이에요. 우리는 종종 겉모습으로만 신앙생활하며 하나님을 형식적으로 대하고 자신을 속일 때가 많습니다. 여러분, 하지만 하나님은 뭘 보시는 분이에요? 하나님은 중심을 보시는 분이세요. 외적인 행위가 아니라 우리 마음속의 동기와 태도를 살피시는 분이세요. 요한복음 12장을 보면은 마리아가 옥합을 가지고 와서 그 귀한 옥합을 깨트립니다. 그리고 예수님의 발에 향유를 붓고서 자기의 머리털로 예수님의 발을 여러분 닦는 일이 있었잖아요. 어떻게 보면 그것은 무모한 것 같기도 하고 바보 같은 짓 같기도 했어요. 그래서 가룟 유다가 뭐라고 합니까? 여러분, 300데나리온에 팔아서 그것을 가난한 자들에게 주는 것이 훨씬 더 유익하지 않겠는가? 여러분, 설득력이 있지요. 그런데 문제는 뭐냐면 주님께서 가룟 유다의 말에 동의하지 않아요. 가룟 유다의 편을 들지 않았던 것은 왜 그럴까요? 그의 근본적인 동기가
바르지 않았기 때문에 그렇습니다. 진짜 가난한 자들을 생각하는 것이 아니라 그 돈을 슬쩍하지 못하는 아쉬움에서 여러분 한 말이었기 때문이었습니다. 우리의 간구나 바람이나 기도가 아름다운 열매를 맺기 위해서는요, 근본적인 동기가 선해야 됩니다. 그저 남의 인정이나 나의 명예나 나의 이득을 얻기 위한 행위는요, 여러분 잘하는 것 같아도 육체의 씨앗을 심는 것입니다. 거기에서 선한 것을 거둘 수 없어요. 주님을 기쁘시게 하려는 마음이 성령의 씨앗을 심는 것이고 거기에 아름다운 열매를 맺게 할 수 있는 것입니다. 스스로 속이지 말고 선한 동기로 하나님의 영광과 하나님의 뜻을 이룰 수 있는 마음으로 여러분 날마다 심어가시기를 부탁을 드립니다. 그 세 번째는 우리의 시간과 이 에너지, 더 나아가 물질을 어디에 투자하느냐, 그것이 우리가 심는 씨앗의 방향을 결정합니다. 그래서 어렵고 힘들더라도요, 예배 드림, 또 찬양과 기도, 매일의 경건 생활, 복음을 전하는 일과 내게 맡겨진 직분과 사명을 섬김에 투자한 시간이나 물질은요, 영생의 열매를 예비하고 하나님의 뜻을 이루어 갑니다. 그러나 세상적 쾌락이나 허용에 쏟는 시간은요, 결국 사라지는 결과를 낳습니다. 사랑하는 우리 성도 여러분, 지금 저와 여러분은 지금 어디서 무엇을 위해 심고 있습니까? 너무 많은 것을 자기의 육체를 위하여 여러분 심어가고 있지 않습니까? 그래서 육체로부터 썩어질 것을 거둘 때가 여러분 많지 않습니까? 오늘 말씀이 뭐라고 해요? 사람이 무엇으로 심든지 그대로 거두리라. 이 말씀은 성경 전체를 관통하는 영적인 원리예요. 창세기에서 하나님께서 씨를 심고 열매를 거두는 농사의 법칙을 주셨듯이 우리의 인생도 결국은요, 심는 삶인 것입니다. 우리의 말과 행동, 선택과 결단이 모두 씨앗이에요. 그리고 그 씨앗은 언젠가 반드시 열매로 돌아오는 것입니다. 사람이 무엇으로 심든지 그대로 거두리라. 이 말씀은 우리의 모든 영역에서, 삶의 영역에서 지금 심는 것이 다가올 열매를 결정한다는 사실을 강조하고 있는 것입니다. 그리고 중요한 것은 뭘까요? 이렇게 성령으로 심고 어렵고 힘들어도 열심히 심고, 여러분 그 다음에는 중요한 것이 기다림과 인내가 필요합니다. 농사를 짓는 농부들이 지니고 있는 좋은 특징 중에 하나가 뭐예요? 참고 기다리며 인내한다는 것입니다. 여러분, 농부들이 씨앗을 심고 기다리다 보면 장마철도 있고요, 또 가뭄의 때도 있고, 때로는 병충해와 한파와 잡초로 인해서 어려움을 겪을 때가 왜 없어요? 있지만은 낙심하지 않고 기다리고 있는 것처럼 여러분 신앙 생활에도 하나님을 믿는 믿음으로 인내하며 나아가야 한다는 것입니다. 성령으로 심었으면 성령으로부터 영생을 거두기까지 인내하며 끈기를 가지고 기다려야 한다는 것이에요. 조급해하지 말고 꾸준하게 믿음으로 나아가다 보면 하늘의 것으로 거두며 즐거워할 때가 온다는 것입니다. 그래서 오늘 9절 말씀에 뭐라고 하고 있어요? 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 여러분, 다른 말로 하면 뭐예요? 우리가 선을 행하며 인내하고 기다리게 되고 포기하지 않으면 때가 이르면 하나님이 많은 열매를 주시리라. 여러분, 조급해하지 마시고 하나님과 그리고 섬기는 우리 내육교회를 위해서 심는 모든 믿음의 씨앗은 때가 되면 분명히 거두게 될 것이다. 그때까지 참고 인내하며 여러분 기다리시길 바랍니다. 우리가 조급해서 그렇지요, 때가 되면 하나님께서 반드시 이루어 주십니다. 지금은 우리가 보기에 보잘것없는 것 같고 아무 힘도 능력도 없는 것 같을지 모르지만 믿음으로 씨앗을 심으면 여러분 때가 되면 하나님께서 일으켜 세우시고 열매를 맺게 하셔서 저와 여러분을 통하여 큰 역사를 이루게 될 줄로 여러분 믿으시길 바라겠어요.
바울은 고린도전서 15장 58절에서 이렇게 고백합니다. 견고하며 흔들리지 말며 항상 주의 일에 더욱 힘쓰는 자들이 되라. 이는 너희 수고가 주 안에서 헛되지 않은 줄로 알미니라 고백하고 있어요. 사랑하는 우리 내육교회 성도 여러분, 우리가 이 땅에서 매일 심는 것이 무엇입니까? 여러분, 원망인가요? 아니면 남과의 비교를 심고 있습니까? 아니면 사랑과 믿음과 순종입니까? 지금의 삶이 지쳐 보이더라도요, 선을 행하는 길이, 믿음으로 사는 길이 좀 외로워 보이더라도 여러분 포기하지 마시고 여러분 오늘도 말씀과 기도로 선한 것을 심으시기를 바라겠어요. 그리고 심으시되 인내하며 기다리시기 바랍니다. 하나님은 반드시 보고 계십니다. 그리고 하나님의 때는 반드시 오고야 만다는 것입니다. 우리는 그날을 소망하며 오늘도 성령을 따라 심고 말씀을 따라 살아야 합니다. 하나님께서 풍성한 열매로 분명하게 보답해 주실 것입니다. 사랑하는 우리 성도 여러분, 이제 2026년도 하반기에도 이러한 은혜로 우리가 열심히 심어서요, 여러분 올 한 해 풍성한 열매를 거두는 저와 여러분들의 모습이 다 되기를, 풍성한 열매로 우리가 추수감사 주일 때는 더 많은 감사로 하나님께 영광을 올려드리는 저와 여러분 모두가 되기를 주님의 이름으로 축원합니다. 기도하겠습니다. 사랑이 많으신 아버지 하나님, 우리에게 무엇보다도 때를 분별하는 은혜를 주시니 감사를 드립니다. 심는 것에 열심을 내게 하여 주시옵시고 하나님의 말씀에 의지해서 성령으로부터 영생을 거둘 것을 위하여 우리가 오늘도 부지런히 심는 저희들이 되게 하여 주시옵소서. 하나님께서 때가 되면 반드시 30배, 60배, 100배의 열매를 거두게 하실 줄로 믿사오니 우리 내교회 모든 성도들이 부지런히 열심히 정성을 다하여 심게 하여 주시옵시고 자라게 하시는 하나님을 믿음으로 인내하며 참고 기다리어 풍성한 열매를 거두게 하여 주시옵소서. 예수님의 이름으로 감사하며 기도 올리옵나이다. 아멘.